రే, ఈరోజు రిజల్ట్స్ అంటరా, ఫెయిల్ అయితే ఇంట్లో తిట్లు తట్టుకోలేనురా. ఒకవేళ ఫెయిల్ అయ్యి ఇంట్లో వాళ్ళు తిడితే ఇంట్లో వాళ్ళనే చంపేద్దాంరా. ఈ మత్తు ఏదైనా చేయగలదురా. సరేరా. రే, నాకు చిన్న పని ఉందిరా, నేను వెళ్ళేసి వస్తాను. నేను కూడా వస్తాను. వెళ్ళండి రా, రేపు మళ్ళీ టైంకి ఇక్కడికి వచ్చేయండి. రే, ఎవడరా నువ్వు వచ్చా అలా ఉన్నావు? నేను నీ ఫ్యూచర్ని రా. నువ్వు డ్రగ్స్, సిగరెట్లు, గంజా ఇవన్నీ వాడటం వల్ల నా జీవితం అయిందిరా. నా వల్ల నీ జీవితం నాశనం అయిపోవడం ఏంట్రా? అసలు నువ్వేం మాట్లాడుతున్నావు?